একবার এখন দিল খুলিয়া আমরা পড়ি, আলহামদুলিল্লাহ। শীতর দিন মাঝখানো হকলে চান্স লইন, অলা নায়নি কথা? আলোচনাত যাইবার আগে গফ এখান করিলিতাম না? জি, হকল একমত নি? গফ অইলো শীতর দিনর গফ। আল্লার বন্দা রওয়ানা দিছইন, যাইতরা। আর সফর লাম্বা, এখনকুর লাখান তুমার হোটেল, রেস্তোরাঁ রাস্তার কান্দাত ইলাও নাই, ইলা পিচ রাস্তাও নাই। মরুভূমির মাঝেদি চক্কর। এখন তুমার পেটো লাগছে, খাইবারও কুন্তা নাই, হোটেলও নাই, রেস্তোরাঁও নাই। আটিতে আটিতে লুরগুঞ্জা অইগেছইন, আর মনে মনে খালি তসবি পড়িতরা, হায় রে হায়, কেউ যুদি কুনুবায় থাকি থুড়া কুন্তা দিত, তা অইলে এক জরাতা আমরার ফায়দা অইলো। অলা নায়নি কথা? যাইরা যাইরা অউ সময় তিনোজন মানুষ, পয়লা তিনোজনর পরিচয় দিলাই। অলা নায়নি কথা? পরিচয় অইলো, একজন অইলা হযরতে ঈসা আলাইহিস সালামর, কিতা অইছে? মাশাআল্লাহ। একজন অইলা দাবি কররা তাইন ঈসা নবীর উম্মত, আর আরকজনে দাবি কররা বড় যেইন, এইন কইরা আমি মুসা নবীর উম্মত, আর মাঝখানো যেইন, এইন কইরা আমি অইলাম আখেরি নবীর উম্মত। যাইতে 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 এক বেটায় রুটি এখান আনিয়া দিছে, বিয়ালকুর টাইম, রাইত অই যার সময়। এখন ইখান পাওয়ার বাদে তাইন তাইন পড়ি গেলা ফিকিরো, ইখান যুদি তিনোজনে বাটিয়া খায়, তে পেটর ভিতরে যেইন তাইন দুর্বল অইছইন, ইতার কিছু শক্তি আইবো আর আন্দোলন গড়িয়া তুলিবো। তে এখন কি পন্থা অবলম্বন করা যায় রুটিখান একলা খাইবার? সারার ভিতরে অকটায় লড়াচড়া করে। অউ সময় কইলা রাইত অইগেছে যখন, তে আর আইজ রাইত ঘুমাই যাই, আর যেইন সবচেয়ে বালা খাব দেখবায়, এইন খাই দিবায়। সুবহানাল্লাহ কও না। ফুতিলেও খালি খাব দেখিলাইন নি? মাতো না। এখন ফুতিবার পাল্লা আইছে, বড় চাচা অউ বাজুত আর হুরু চাচা অউ বাজুত। আর মুসলমান যেইন এইন মাঝখানো, কউক্কা সুবহানাল্লাহ। কারণ মাঝখানো হকলতা বালা নায়নি, খাইরুল উমুরে আওসাতুহা, খাইরুল উমুরে আওসাতুহা। মাঝখানো হকলতা বালা। এখন তুমার মুসলমান যেইন এইন তো মাঝখানো ফুতিছইন আর কইন বুলে তে আল্লায় তো কইছইন না নি, ইয়া আইয়ুহাল্লাযীনা আমানু লা তাত্তাখিযুল ইয়াহুদা ওয়ান নাসারা আউলিয়া। ইয়াহুদ নাসারারে তুমরা বন্ধু মনো করিও না। ই মুসলমান বেটায় কয়, আইজ চান্সর টিকেটে খাম লই লিতাম। সুবহানাল্লাহ কও না। এখন বেটা মাঝখানো ফুতিছে আর অউ বাজুত বড় চাচা, এখন ফুতিলেও খালি ঘুম লাগি যায় নি, আর হিবায় তো স্বপ্ন এগু বানানি লাগবো। এখন স্বপ্ন তো অইতোই অলা স্বপ্ন যেটায় পয়েন্ট পাইলাই। অউ তুমার ডাইন বাজুত বড় চাচায় গড়িয়াইতে, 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 গড়িয়াইতে তো পেটর ভুকে ফিনিশ জ্বলের আর ঘুম লাগি গেছে। যেমনে বুঝ পাইছইন আমদানি আর রফতানি ডাইরেক্ট চলের, কইছইন এইন ঘুমাই গেছইন। এখন খিয়াল ফালাইছইন হুরু চাচার বায়, এইন দেখইন খালি চাটুয়াইতরা। কত সময় তাইনও ফিকির করিয়া স্বপ্ন এগু তো বানাইতে অইবো, ঘুম থাকি উঠিয়া খাইতে অইলে তো নতুন কুন্তা কইতে অইবো। এইন তুমার স্বপ্ন তান এগু বানাইয়া আর তাইনও তুমার চাটুয়াইতে চাটুয়াইতে ঘুম লাগি গেছে। মাঝখানো কে? মাতইন না বুধ ভাই। মাঝখানো কে? মুসলমান। যেত বেটায় বুঝ পাইছে দুইও বাজুর দুইও চাচা সেফটা। উঠছে আর উঠিয়া কয়, "বিসমিল্লাহি ওয়া আলা বারাকাতিল্লাহ" কইয়া খাই দিছে। খাওয়ার বাদে তো এখন পেট শান্তি, ঘুমও লাগছে আরামে। হিতার তো আধা রাইত বাদে ঘুম ছাড়ি দিলে, কারণ খাব কইতাম আর রুটি মারি দিতাম। এমতাবস্থায় আধা রাইত থাকতেউ হিতা হজাগ অইগেছইন, আর মুসলমান বেটায় শিকম জিন্দাবাদ করিয়া দুম দুম। ইয়া আল্লাহ, ফজর রক্ত অইছে, উঠিছইন হকল। মুসলমান বেটায় কয় বুলে, "তেরে বা থুড়া সামান্য সময় দেও, আমি চাইর রেখাত নামাজ পড়িলাই, সুন্নত দুই রেখাত আর ফরজ দুই রেখাত, আর এর বাদে আমরার অধিবেশন বইবো।" অউ তুমার বইছইন, বইয়া হারলে পয়লাউ জিকাইলা বড় চাচারে, "চাচা, কিতা দেখছত বেটা?" বুলে, "তে কইয়া মাতি লাভ নাই, আমি দেখি কুহে তুরো গেছি গিয়া।" যেন মুসা আলাইহিস সালামে আল্লার লগে গফসফ করছলা, বুঝ পাইরায় নি? আর যেন যাইতে সময় মুসা নবীর পাও জুতা আছিল না নি, আল্লায় কইরা না নি, "ফাখলা নালাইক ইন্নাকা বিল ওয়াদিল মুকাদ্দাসি তুওয়া", তুমার পাও থাকি জুতা খুলইন, পবিত্র জাগাত আইছো, জুরে কউক্কা সুবহানাল্লাহ। যেমনে বেটায় খাব কইছে, কুহে তুরো গেছে গিয়া, আর তুমার মুসা নবীয়ে যেন আল্লার লগে মাতিছে। মুসলমান বেটায় কয়, "খাব দেখছত না নি বেটা? ইতা হকলর ভাগ্যত জুটি দিবো নি, নবীরে স্বপ্নে দেখায়, এখন খাব দেখছো।" হুরু চাচারে জিকাইলা, "তুমি কিতা দেখছো?" বেটায় কয়, "আমি দেখি আসমানর উপরে উঠি গেছি, আর হনো গিয়া ঈসা আলাইহিস সালামর লাগাল পাই গেছি।" ইতা তো বানাইল খাব নায় নি সারা। দুইওজনর দুইও খাবর উপরে মুসলমান বেটায় ধন্যবাদ দিতে দিতে "thank you very much" কইছে। এর বাদে আইলো সিরিয়াল মাঝখানোর যেইন এন, কইলা, "তুমি কিতা দেখছো?" কয়, "আমি খেছি দিছি।" কয়, "কিতা খেছি দিছত বেটা?" কয়, "বড়ি দিছি।" কইলা, "অতা মাতিলে কাম অইবো নি? ভাঙ্গাইয়া ক, কিতা করছত?" কয়, "আমি খাইলিছি।" বুলে, "তে অতা কথা নি? কথা তো অইলো, যেইন বালা খাপ দেখতা, এইন খাইতা, তুমি মারি দিলায়, খেচি দিলায়, অতা মাতিলে কাম অইবো নি?" কয়, "জান বাচানি ফরজ।" জান বাচানি কিতা? মাতো না, জান বাচানি কিতা? ফরজ। কয়, "ইনো জান বাচানির মুসলায় কিতা পাইলো?" কয়, "অয়, যেমনে তুমার খালা হেমার লাখান এক বেটায় এগু গদা লইয়া আইছে, আর আইয়া আমার কল্লার উপরে ধরিয়া কইছে, 'জলদি রুটি খাইলা, আর না কল্লা ডাইল করলি।' আমি দেখছি জান বাচানি ফরজ, মারি দিছি।" কয়, "তে একটা কথা অইতো পারে নি, আমি অবাদত আর আমি হেইন কইরা আমি অবাদত, আমরারে চালাইলে তো কত বড় গুন্ডা দেখলাম মনে গর্দনা ধরিয়া।" কয়, "অয়, গল্লা ফাটাইছি, তুমি কুহে তুরার, তুমি আসমানর উপরে।" সুবহানাল্লাহ কও না। আরো জোরে কও না, সুবহানাল্লাহ। আরে, তো মাঝখানো হকলতাত বালা, খাইরুল উমুরে আওসাতুহা। একবার কও, আল্লাহু আকবার। আরো জোরে কও, আল্লাহু আকবার। মুহতারাম হাজিরিনে কেরাম।